안녕하세요, 얄찌입니다. 오늘은 실시간을 그냥 켰는데 A형 문제만 들어오셨으면 좋겠어요. 사람님 혹시 혈액형이 무슨 형이에요? B형. 찾아낼게요. 사람님은 A형 아니시잖아요. 저는 A형인 사람들만 좋아하거든요. 저랑 혈액형이 같으면 저랑 통한다는 거잖아요. 근데 눈누난나님은 혈액형 뭐예요? 우와, 눈누난나님 저랑 반모예요. 저는 12녀예요. 아니, 닌겐님 혈액형 차별이라뇨. 진짜 어이없어서. 닌겐님 혈액형 뭔데요? A형이시면 제가 착하니까 봐드리죠. 뭐야. 님은 차단도 아까워요, 진짜. 나가주세요. 죄송해요, 닌겐님. 혹시 반모 될까요? 죄송해요. 사람들 왜 이렇게 많이 들어오시지? 여러분, 죄송해요. 그냥 끌게요. 안녕.